হ্যালো বন্ধুরা, আজকের এই ভিডিওতে আমি আলোচনা করব বৃষ্টি নিয়ে 10টি গুরুত্বপূর্ণ ইংরেজি বাক্য বাংলা অর্থ সহ। প্রথমে যে শব্দটি রয়েছে সেটি হচ্ছে drizzle, গুড়ি গুড়ি বৃষ্টি। example, I don't need umbrella, it's drizzling outside. আমার ছাতার প্রয়োজন নেই, বাইরে গুড়ি গুড়ি বৃষ্টি হচ্ছে। Number 2, downpour, প্রচুর বৃষ্টি হওয়া। example, it's downpouring outside, don't forget to take umbrella. বাইরে প্রচুর বৃষ্টি, ছাতা নিতে ভুলো না। Torrential rain, প্রচুর বৃষ্টি হওয়া। the city faces torrential rain last night. গত রাতে শহরে প্রচুর বৃষ্টি হয়েছে। Scattered showers, থেমে থেমে সারাদিন বৃষ্টি হওয়া। the city experienced scattered showers throughout the day. আজ শহরে সারাদিন থেমে থেমে বৃষ্টি হয়েছে। Raining cats and dogs, মুষলধারে বৃষ্টি হওয়া। don't go out, it's raining cats and dogs. বাইরে যেও না, ওখানে মুষলধারে বৃষ্টি হচ্ছে। Damp, বৃষ্টিতে সামান্য ভিজে যাওয়া। the road is damp. বৃষ্টিতে রাস্তাটা সামান্য ভিজে গেছে। Drenched, সম্পূর্ণ ভিজে যাওয়া। look, I am drenched. দেখো, আমি সম্পূর্ণ ভিজে গেছি। A clap of thunder, আজ পড়া। I don't afraid of a thunder but I'm my pet. আমি বাজ পড়লে ভয় পাই না, তবে আমার বিড়াল ভয় পায়। Bolt of light, বাজ পড়ার আগে বিদ্যুৎ চমকানো। when the bolt of light start, sky gets shiny. বিদ্যুৎ চমকালে আকাশ উজ্জ্বল হয়ে যায়। Soaked, ভিজে চুপসে যাওয়া। I can't go inside, I'm soaked. আমি ভিতরে যেতে পারবো না, আমি ভিজে চুপসে গেছি।